ప్రార్థన చేసుకుందామండి. ప్రేమగల మా యేసయ్య, దయగల తండ్రి, పరిశుద్ధుడు అయిన ప్రభువా, మీకు వందనములు స్తోత్రములు చెల్లించుకుంటూ ఉన్నాం. ఈ పరిశుద్ధ దినమందు తండ్రి, మరి మీ సన్నిధిలో నా ప్రభా నాయన మేము చేరి ప్రార్థించుడికి ఇచ్చినటువంటి యొక్క కృపను బట్టి మీకు వందనములు స్తోత్రాలు చెల్లించుకుంటూ ఉన్నాం. గడిచిన కాలం అంతయు మీ హస్తం కింద భద్రపరిచి కాచిన దేవుడు, ఇదిగో తండ్రి, మరి ప్రస్తుత పరిస్థితుల్లో ఈ COVID-19 అనేటువంటి వైరస్ నా ప్రభా ప్రపంచం అంతటను భయపెడుచు దేవానాయన మరణ మృదంగములు నా ప్రభానాయన మోగించుచున్నది నా తండ్రి. అనేకులు నా ప్రభానాయన తండ్రి, మరి అనారోగ్యమునకు నా ప్రభా గురైన తండ్రి, దానికి సంబంధించిన మందులు లేక నా ప్రభానాయన, డాక్టర్స్ ట్రీట్మెంట్ లేక నా ప్రభానాయన చాలామంది ప్రపంచం అంతా కూడా నా తండ్రి మరణిస్తూ ఉన్నారు నా ప్రభు. ఇదిగో తండ్రి నాయన, ఇందును బట్టి నా ప్రభా ఈ వ్యాధి వ్యాపించుకుంటున్నట్లుగా ప్రభా నాయన చర్యలలో భాగముగా లాక్డౌన్స్ నా ప్రభా ఏర్పాటు చేస్తున్నారు. ఈ లాక్డౌన్లో నా ప్రభా నాయన మీ ఆలయం కూడా నా తండ్రి దేవానాయన మరి మూసివేయబడి ఉన్నది. అందు నిమిత్తం నా ప్రభా మేము గృహాల్లో నుండి మరోసారి నా ప్రభా నాయన మరి ఈ దినము తండ్రి మిమ్మల్ని నా ప్రభా నాయన ఆరాధించుటకు నా ప్రభా మేము చేరి ఉన్నాం. ఆయా ప్రభా నా తండ్రి గృహాల్లో నుండి ఈ వాక్యమును వినబోచున్న ప్రతి బిడ్డకు కూడా ప్రభా మీరు తోడుగా ఉండండి, సహాయం దయచేయండి. COVID-19 వైరస్ నా ప్రభా నాయన సంహరించగలిగినటువంటి యాంటీ వైరస్ వ్యాక్సిన్ నా దేవా త్వరలో నా ప్రభా మీరు పంపిస్తారని మేము విశ్వసిస్తూ ఉన్నాం. అటు రీతిగా నా ప్రభా సంఘంలో ఉన్నటువంటి కుటుంబాలన్నిటిని కూడా మీరు దీవించండి. అనారోగ్యంతో బాధపడుతున్న బిడ్డను కూడా నా ప్రభా మీరు తండ్రి దర్శించి స్వస్థపరచండి ప్రార్థన చేయండి. నేటి నా ప్రభానైన ధ్యానంలో మీరు తోడుగా ఉండండి, కృప చూపించండి. మా అందరికి కావలసిన మంచి దైవ వర్తమానమును మీరు నా తండ్రి దయచేయమని ప్రార్థన చేయించున్నాం. నీ దేన దాసుడునైనటువంటి నన్ను మీ సిలువు చాటును మరుగుపరిచి జుంటి తీన దారుల కన్నా కూడా మధురమైన మీ వాక్కులు నా నోటిలో ఉంచమని యేసు నామములను వేడుకొంచున్నాము తండ్రి, ఆమేన్. నేటి దినమునకై ఏర్పాటు చేయబడినటువంటి పరిశుద్ధ లేఖన భాగములను చదువుకున్నామండి. లూకా సువార్త 18వ అధ్యాయము 9వ వచనమును 10వ వచనము చదువుకుందాం. తామే నీతిమంతులమని తమ్ము నమ్ముకొని ఇతరులను తృణీకరించు కొందరితో ఆయన ఈ ఉపమానము చెప్పాను. ప్రార్థన చేయుటకై 2 మనుషులు దేవాలయమునకు వెళ్ళి వారిలో ఒకడు పరిసయ్యుడు, ఒకడు సుంకరి. దేవుడి వాక్యమును దీవించినగాక. క్రీస్తునందు ప్రియా దేవుని సంఘమా, ప్రభువైన యేసుక్రీస్తు పరిశుద్ధ నామములో మీ అందరికీ కూడా శుభములను తెలియజేయుచున్నాను. మన ప్రభువును రక్షకుడైనటువంటి యేసుక్రీస్తు యొక్క కృపయు సమాధానమును మీకు కలుగునుగాక. క్రీస్తునందు ప్రియా దేవుని సంఘమా, మరి క్రైస్తవ ఆధ్యాత్మిక జీవితంలో ప్రార్థన అత్యంత ప్రాముఖ్యమైనది. ప్రార్థన ఎంతో బలమైనదిగా మనము గమనిస్తూ ఉన్నాం. ఒక భక్తుడు ప్రార్థనను బండలను పగలగొట్టు సుత్తి అని వివరించటము మనము చూస్తూ ఉన్నాం. ప్రార్థనలో ఎన్నో యుద్ధములలో విజయమును మనం చూసి ఉన్నాం. ఎందరో మరి మరణములో నుంచి జీవములోనికి నడిపించబడటము మనం చూస్తూ ఉన్నాం. భయము నుండి ధైర్యములోనికి నడిపించటం, మరి పేదరికంలో నుంచి మరి ఆశీర్వాదములోనికి నడిపించటం, కరువు కాటకములో నుంచి సమృద్ధిలోనికి జీవములోనికి మరి క్షేమములోనికి నడిపించడం మనం చూస్తున్నాం. గొడ్రాలైనటువంటి తల్లులను పిల్లలు కలిగినటువంటి తల్లులుగా మార్చటము ప్రార్థన ద్వారానే మనము చూస్తూ ఉన్నాం. ప్రియా దేవుని బిడ్డలారా, ఇదనము క్రీస్తు ప్రభువుల వారు మనకు ఈ లోకంలో ఉన్నప్పుడు తెలియపరిచినటువంటి ఉపమానంలో కృపా సంబంధమైనటువంటి మరొక ఉపమానమును ధ్యానం చేయవచ్చు ఉన్నాం. ప్రియ దేవుని బిడ్డలారా, లూకా సువార్త 18వ అధ్యాయంలో ప్రారంభం నుంచి 8 వచనాలలో ఒక మంచి ఉపమానమును శిష్యులకి నేర్పిస్తున్నాడు. విసుకక ప్రార్థన చేయుచుండవలననేటువంటి ఒక విషయాన్ని వారికి నేర్పించడానికి
అన్యాయస్తుడైనటువంటి న్యాయాధిపతి ఒక విధవరాలు గురించినటువంటి ఉపమానమును మనకు తెలియపరిచాడు. 9వ వచనం నుంచి మరి 14వ వచనం వరకు ప్రభువులు వారు ఎటువంటి ప్రార్థనను దేవుడు స్వీకరిస్తాడనేటువంటి ఒక మరి ప్రార్థన గురించి తెలియపరచడానికి పరిసయ్యుడు సుంకరి అనేటువంటి ఇద్దరు వ్యక్తుల యొక్క ప్రార్థనను మన ముందు ఉంచుతూ ఉన్నాడు. ప్రియ దేవుని బిడ్డలారా గమనించాలి. పరిశుద్ధ గ్రంథంలో మనం చూసినప్పుడు మరి పరిసయ్యుడు అంటే ఎవరు, సుంకరి అంటే ఎవరని మనం చూసినట్లయితే వీరిద్దరు కూడా యూదులే. ప్రియ దేవుని బిడ్డలారా, సో అయినప్పటికీ కూడా పరిసయ్యుడు మరి సుంకరి అనేటువంటి వ్యక్తిని చాలా తక్కువగాను పాపిగాను మరి వెచ్చించి వారిని అంటరానటువంటి వ్యక్తులుగా చూస్తూ ఉంటారు. ప్రియ దేవుని బిడ్డలారా, మనకు తెలిసి పరిసయ్యుడు అంటే చాలా అతిశయం కలిగినటువంటి వ్యక్తి, మరి మోష ధర్మశాస్త్రం తూచా తప్పకుండా ఆచరిస్తున్నాననేటువంటి ఒక గర్వం కలిగినటువంటి వ్యక్తిగా మనం చూస్తూ ఉంటాం. సుంకరి కూడా యూదుడని చెప్పే కదండి. సుంకరి రోమా ప్రభుత్వానికి సంబంధించినటువంటి సుంకమును యూదుల దగ్గర నుంచి వసూలు చేసి మరి తాను లాభపడుతూ ఉంటాడు, ప్రభుత్వానికి సుంకాన్ని అందిస్తూ ఉంటాడు. ప్రియమైన దేవుని బిడ్డలారా గమనించాలి. అయితే ఇక్కడ మనం చూసినట్లయితే పరిశుద్ధ గ్రంథంలో ఎన్నో ప్రార్థనలు మనం చూస్తూ ఉంటాం. ఆ ప్రార్థనలు మనం గమనించినట్లయితే అది అబ్రహాము ప్రార్థన మనం చూస్తూ ఉంటాం. ఆ తరువాత మన కాలంలో యాకోబు ఎబ్బోకు రేవు దగ్గర చేసిన ప్రార్థన, ఆ తర్వాత మొదటి దినవృత్తాంతాల్లో ఎబ్బేసు ప్రార్థన చూస్తూ ఉంటాం, సొలొమోను ప్రార్థన చూస్తూ ఉంటాం. ఈ ప్రార్థనలు అన్నీ కూడా వెంటనే దేవుని దగ్గర మంచి సత్ఫలితాలను, వారి అవసరతలను తీర్చడం మనం గమనిస్తూ ఉన్నాం. ప్రియా దేవుని బిడ్డలారా, అదేవిధంగా నెహెమ్యా ప్రార్థన, ఎస్తేరు ప్రార్థన, ఇవన్నీ కూడా చాలా ప్రాముఖ్యమైనటువంటివి. దేవుని దగ్గర దుర్గములను పడద్రోయ కలిగినంత శక్తివంతమైనటువంటి ప్రార్థనలు, ఒక జాతిని రక్షించేటువంటి ప్రార్థనలు, ఒక మరి ఆలయమును నిర్మించడానికి కావాల్సినటువంటి శక్తిని మరి సహకారమును అందించినటువంటి ప్రార్థనలు మనం చూస్తూ ఉన్నాం. ప్రియమైన దేవుని బిడ్డలారా, దానియేలు ప్రార్థన, మరి సింహబోనులో మరి సింహాల మధ్య మరి మనము ఏ విధంగా సజీవుడిగా ఉండటం అనేటువంటిది మనం చూస్తున్నాం. కాబట్టి ప్రార్థన అనేటువంటిది చాలా శక్తి కలిగినటువంటిది అనేటువంటి సత్యమును మనం చూస్తున్నాం. అయితే ఆ ప్రార్థన ఎలా ఉండాలి? మనం కీర్తన చదువుతూ ఉన్నప్పుడు చాలాసార్లు కూడా నేను దేవా నేను నీకు మొరపెడుచున్నాను, నీవు నాకు ఉత్తరం. ప్రియ దేవుని బిడ్డలారా గమనించాలి, ఉత్తరం ఏమో చాలా డైరెక్ట్గా అన్నమాట ప్రభువుని. ఎందుకంటే దేవుడు ఉత్తరం ఇచ్చేటువంటి దేవుడు మన ప్రార్థనకి. ఇర్మియా గ్రంథం 33:3 మనం చూస్తున్నాం, నీవు నాకు మొరపెట్టము, నేను నీకు ఉత్తరం ఇచ్చేదను, నీవు గ్రహింపలేనటువంటి గూఢమైనటువంటి సంగతులను నేను నీకు నేర్పించాను. ఈ దేవుని బిడ్డలారా, ఎంతో అద్భుతమైనటువంటి ప్రార్థన మనకి యెషయా గ్రంథంలో మరి కనపడుతూ ఉంటుంది. 38వ అధ్యాయం హిజ్కియా ప్రార్థన 38:3 ప్రారంభమవుతుంది. ప్రియ దేవుని బిడ్డలారా, యథార్థ హృదయముతో నేను సత్యముతో ఏ విధముగా నీ సన్నిధిలో నడుచుకున్నానో దయచూసి నన్ను కరుణించమని ప్రార్థన చేసినప్పుడు దేవుడు తన మనసు మార్చుకొని హిజ్కియా యొక్క దినములను, సంవత్సరములను ఏ విధంగా పొడిగించాడో మనం గమనిస్తూ ఉన్నాం. దేవుని బిడ్డలారా, మరి యూదుల ఆచారములో వారు దేవాలయంలోకి వెళ్ళి ప్రార్థన చేయటం వారికి ఎంతో అలవాటుగా మనం చూస్తూ ఉన్నాం. అయితే ఈ దేవాలయానికి పరిసయ్యుడు వెళ్ళి నిలవబడి ప్రార్థన చేస్తుంది. దేవా, నేను చోరులను, అన్యాయస్తులను, వ్యభిచారులనైనా ఇతర మనుషుల వలనైనను ఈ సుంకరి వలనైనను ఉండనందుకు నీకు కృతజ్ఞతాస్తుతులు చెల్లించుచు ఉన్నాను. వారములకు 2 మారులు ఉపవాసము చేయుచు నా సంపాదన అంతటిలో 10వ వంతు చెల్లించుచున్నానని తనలో తాను ప్రార్థించుచు నేను. ప్రియా దేవుని బిడ్డ గమనించాలి, దేవుని సన్నిధిలో ఏ విధంగా ప్రార్థన చేయాలో కూడా ఈ దినములలో చాలామందికి తెలియదు. ప్రియా దేవుని బిడ్డ, చాలామందికి దేవుని సన్నిధిలో ఎటువంటి ప్రార్థన చేయాలనేటువంటి
విషయము తెలీదు. చాలామంది ఈ యొక్క మరి పరిచయుడు చేసినటువంటి ప్రార్థననే నేటికి ఎంతోమంది చేస్తూ ఉండటం మనము చూస్తూ ఉంటాం. యాకోబు పత్రిక 4వ అధ్యాయం 6వ వచనంలో కనుక మనం చూసినట్లయితే, దేవుడు అహంకారులను ఎదిరించి దీనులకు కృప అనుగ్రహించును అని లేఖనము చెప్పుచు. అహంకారులను, అతిశయము కలిగి ఈ లోక సంబంధమైనటువంటి వాటి విషయంలో అతిశయించేటువంటి వారి యొక్క అతిశయమును కూడా దేవుడు తీసివేస్తూ ఉంటాడు. ప్రియ దేవుని బిడ్డలారా గమనించాలి, ఒక అతిశయంతో కూడినటువంటి ప్రార్థన. నేను చోరులను, అన్యాయస్తులను, వ్యభిచారులనైన ఇతర మనుషుల వల్లైనను, అంతవరకు బాగానే ఉన్నది, ఎదురుగా కనపడుతున్నటువంటి ఈ సుంకరి వలనైనా ఉండనందుకు నీకు కృతజ్ఞతాస్తుతులు చెల్లించుచు ఉన్నాను. వారమునకు 2 మార్లు ఉపవాసం చేయొచ్చు, నా సంపాదన అంతటిలో 10వ వంతు చెల్లించున్నానని తనలో తాను ప్రార్థించు. ఉపవాసం అంటే అసలు ఏమిటి అనేటువంటిది కనుక ఒకసారి మనం చూస్తే, భోజనము తినకుండా దేవుని సన్నిధిలో మన యొక్క శరీరమును మరి మన ఇష్టానుసారముగా బాధపరుచుకొని దుఃఖముఖమును పెట్టి గోనె పట్ట కట్టుకొని ఆ విధముగా ఉండటమే ఉపవాసమని మనుషులు తలుస్తూ ఉంటారు. కానీ దేవునికి ఇష్టమైనటువంటి ఉపవాసమును గురించి యెషయా గ్రంథము 58వ అధ్యాయములో తెలియపరుస్తూ ఉన్నాడు. ప్రియా దేవుని బిడ్డారా గమనించాలా. చూడండి, నీ ఆహారము ఆకలి గురిన వారికి పెట్టుటయు, నీ రక్త సంబంధికి ముఖము తప్పింపకుండుటయు, దిక్కుమాలిన పేదలను నీ ఇంట చేర్చుకునుటయు, వస్త్రహీనుడు నీకు కనబడినప్పుడు వానికి వస్త్రములిచ్చుటయు, ఇదియే కదా నాకు ఇష్టమైన ఉపవాసము. ఇది 58:7-8 వచనములలో మనకు తెలియపరుస్తుంది. సో దేవునికి ఇష్టమైన ఉపవాసాన్ని, అయితే పరిచయుడు తాను చేయుచున్నటువంటి మరి ఉపవాసం ఎటువంటిదో మనకి అర్థమవుతుంది తన యొక్క మనసులో నుండి వచ్చేటువంటి మాటలను బట్టి. ప్రియమైన దేవుని బిడ్డలారా, మరి ఈ విధమైనటువంటి స్వనీతి మరి తత్వాన్ని దేవుడు అంతగా అంగీకరించడు. ప్రియ దేవుని బిడ్డలారా, అటువంటి మరి ప్రార్థనలను తమకు తామే మరి శుద్ధులము, పరిశుద్ధులము అని చెప్పుకునేటువంటి ప్రార్థనను దేవుడు ఎక్కడ కూడా మెచ్చినట్లుగా మనము పరిశుద్ధ గ్రంథంలో చూడలేదండి. సామెతల గ్రంథము 30వ అధ్యాయము 12వ వచనంలో, తమ దృష్టికి తాము శుద్ధులై తమ మాలిన్యము నుండి కడుగబడని వారి తరము కలదు. కడగబడినటువంటి తరం అంట, తమకు తామే శుద్ధులమని. వారి హృదయంలో, వారి యొక్క శరీరం మీద ఉన్నటువంటి మచ్చలు వారికి కనబడినటువంటి స్థితి. ప్రియా దేవుని బిడ్డలారా, కనబడినా కానీ కడుక్కోనటువంటి పరిస్థితి. ఎందుకంటే మేము శుద్ధులము, పరిశుద్ధులమని చెప్పుకునేటువంటి భయంకరమైనటువంటి తరమంట ప్రియా దేవుని బిడ్డలారా. కాబట్టి క్రైస్తవ ఆధ్యాత్మిక జీవితంలో దేవుడు ఇటువంటి అతిశయముతో కూడినటువంటి ప్రార్థనలను అంగీకరించటము లేదనేటువంటి సత్యము మనకి పాత నిబంధన గ్రంథంలో నుంచి ప్రవక్తలు అనేక మంది రాస్తూ ఉన్నారు. యెషయా గ్రంథము 65:5లో, వారు మా దాపునకు రావద్దు, ఎడముగా ఉండుము, నీకంటే మేము పరిశుద్ధులమని చెప్పుదురు, వీరు నా నాసికారంధ్రములకు పొగవలెను, దినమంతయు మండుచుండు అగ్ని వలెను ఉన్నారు. నాసికారంధ్రములకు పొగవలెను, దినమంతయు మండుచూనుండు అగ్ని వలె ఉన్నారంట. ఏంటంటే అంటే మా దాపునకు రావద్దు. ఈ పరిచయుడు కూడా ఏమంటున్నాడంటే, ఈ సుంకరి వలెను ఉండనందుకు. సుంకరి వలెను ఈయనేమంటారు ఇక్కడ కూడా, దాపునకు రావద్దు, ఎడమగా ఉండము, నీకంటే మేము పరిశుద్ధులమని చెప్తాం.
ఈ ప్రార్థన ప్రియ దేవుని బిడ్డలారా ఆలోచన చేయాలి. ఇది ఎంతవరకు దేవుని యొక్క నీతిని నెరవేర్చగలదు, మనం చేసే ప్రార్థనలు ఎంత భయంకరమైనటువంటివి, మోసకరమైనటువంటివి అనేటువంటి వాటిని మనం గమనించాలి. ఎందుకంటే మానవుని హృదయం గురించి ఇర్మియా భక్తుడు 17వ అధ్యాయం 9వ వచనంలో మనం చూసినట్టే, హృదయం అన్నిటికంటే మోసకరమైనది, అది ఘోరమైన వ్యాధి గలదు, దాన్ని గ్రహింపగలవాడెవడు. ప్రియ దేవుని బిడ్డలారా, ఈ పరిశీలికు కూడా ఏమి అర్థం కావటం లేదు. తాను ఉన్నటువంటి పరిస్థితిని బట్టి దేవుని స్తుతించటము, తనకిచ్చినటువంటి మరి ఈవులన్నిటిని బట్టి దేవుని ఘనపరచము మానివేసి దేవుని సన్నిధిలో ఒక రకమైనటువంటి ఇతరులను ద్వేషించేటువంటిది ప్రార్థన చేస్తూ ఉన్నాడు. నేను చోరులను, అన్యాయస్తులను, వ్యభిచారులైన ఇతర మనుషుల వలనైనను ఈ సుంకర వలనైనను ఉండనందుకు నీకు కృతజ్ఞతాస్తుతులు చెల్లించు. మంచిది, వెరీ గుడ్. మరలా తన యొక్క లిస్టు చెబుతూ ఉన్నాడు, తన దైనందిన జీవితంలో ఏ విధంగా ఉంటూ చెబుతూ, ఈ సుంకరి వలనైనను నేను ఉండనందుకు నీకు వందనాలు ప్రభువా అని చెబుతున్నాను అన్నమాట. ప్రియ దేవుని బిడ్డారా, మానవుడు ద్వేషించేటువంటి పరిస్థితి లేదు. మానవులు అందరూ కూడా పాపము చేసి అందరూ కూడా మరి దేవునికి ఉగ్రతకు పాత్రులవుతున్నారనేటువంటి ఒక సత్యమును మనకి రోమాపత్రిక 3వ అధ్యాయము 23-24 వచనాల్లో మనం చూస్తూ ఉన్నాం. ఏ భేదము లేదు, అందరూ పాపము చేసి దేవుడు అనుగ్రహించు మహిమను పొందవలేకపోతున్నారు. అందరూ కూడా పాపం చేసి. సో పరిసయ్యుడు ఏమన్నా పాపరహితుడా అంటే కాదు. ప్రియా దేవుని బిడ్డారు, అందరూ కూడా. అయితే ఇక్కడ ఇంకొక మనకు మంచి విషయాలు. కాబట్టి నమ్మవారు ఆయన కృపచేతనే క్రీస్తు యేసునందలి విమోచనము ద్వారా ఉచితముగా నీతిమంతులని తీర్చబడుదురు. ప్రయాసపడి భారం మోయుచున్న సమస్తమైన జనులారా నా వద్దకు రండి, నేను మీకు సో ఎవరైతే యేసు ప్రభువుని విశ్వసిస్తారో, విశ్వసించబడినటువంటి ప్రతి ఒక్కరు కూడా కేవలం క్రీస్తు యేసు యొక్క కృపచేతన మాత్రమే వారు విమోచనము పొంది, విమోచింపబడి ఉచితముగా నీతిమంతులమని తీర్చబడారు. అంటే మన ప్రార్థన చాలా మరి దేవునికి ఇష్టమైనటువంటి ప్రార్థనగా ఉండాలి. రెండవ పాయింట్కి వెళ్తే, దేవుడు దీనత్వంతో కూడినటువంటి ప్రార్థన మాత్రము ఆలకించు. సుంకరి ప్రార్థన, మనం ప్రార్థన వినటి పావనుడిలో కూడా సుంకరి ప్రార్థన నేర్పుమయ అని చెప్పి మనము పాట పాడుకుంటూ ఉంటాం. కాబట్టి ప్రియ దేవుని బిడ్డారా, సుంకరి ఏ విధమైనటువంటి ప్రార్థన చేశాడో కూడా మనం గమనిద్దాం. 13వ వచనం ప్రారంభంలో చూసినట్లయితే, సుంకరి దూరముగా నిలుచుండి ఆకాశం వైపు కన్నులెత్తుడికైనను ధైర్యము చాలక రొమ్ము కొట్టుకొనుచు, దేవా పాపినైన నన్ను కరుణించుమని పలికను. అతని కంటే ఇతడు నీతిమంతుడుగా తీర్చబడి తన ఇంటికి వెళ్ళినని మీతో చెప్పుచున్నాను. తను తాను హెచ్చించుకున్నవాడు తగ్గింపబడిననియు, తను తాను తగ్గించుకున్నవాడు హెచ్చింపబడిననియు చెప్పెను. ప్రియ దేవుని బిడ్డ, సుంకరి ప్రార్థన గనక మనం గమనించినట్లయితే, సుంకరి ప్రార్థన ఆకాశం వైపు కన్నులెత్తుడు కూడా ధైర్యము చాలక మరి దూరముగా నిలుచుండి ప్రార్థన చేస్తూ, చర్చిలో అప్పుడప్పుడు చూస్తూ ఉంటాం, ముందు బెంచిలో కూర్చుంటుంటారు ఒక్కొక్క వ్యక్తి. ఆ కూర్చున్నటువంటి వ్యక్తి చర్చి టైం కన్నా గంట లేటుగా వచ్చి కూడా ఆ ముందుకొచ్చి కూర్చున్న వ్యక్తిని లేపుతూ ఉంటారు. ప్రియ దేవుని బిడ్డ గమనించాలా, సుంకరి దేవాలయానికి లోనకు రావడానికి కూడా భయపడ్డాడు. పాపినైనటువంటి నన్ను క్షమించమని వేడుకున్నాడు. బయట నిలుచుండి ఆకాశం వైపు మరి కన్నులెత్తుడికి కూడా ధైర్యం చాలక
మరి ఆయన ఎంత దీనమైన ప్రార్థన చేస్తుంది, దేవా పాపినైనా నన్ను కరుణించమని ఒకే ప్రార్థన, చిన్న మాట, పాపినైనా నన్ను కరుణించు. ప్రియ దేవుని బిడ్డలారా, మరి ఇటువంటి ప్రార్థన దేవుడు మరి ఆలకిస్తాడనేటువంటి సత్యమును మనకు తెలియపరుస్తూ ఉన్నాడు. దేవుడు అసలు ఎవరికి తోడుగా ఉంటాడు అనేటువంటి సత్యమును మనము చూసినట్లయితే 34వ కీర్తనలో కనుక మనం గమనించినట్లయితే అక్కడ చక్కని విషయాలు మనకి తెలియపరుస్తున్నాడు. ప్రియ దేవుని బిడ్డలారా గమనించాలండి. 18వ వచనములో, విరిగిన హృదయము గలవారికి యెహోవా ఆసన్నుడు, నలిగిన మనస్సు గలవారిని ఆయన రక్షించును. 51వ కీర్తనలో కూడా మనం చూసినట్లయితే అక్కడ దావీదు మహారాజు ఒక మంచి విషయాన్ని మనకి తెలియపరుస్తూ ఉన్నాడు. ప్రియ దేవుని బిడ్డారా, 16, 17 వచనాల్లో చూసినట్లయితే, నీవు బలిని కోరువాడవు కావు, కోరిని ఎడల నేను అర్పించుదును. దహన బలి నీకు ఇష్టమైనది కాదు, విరిగిన మనసే దేవునికి ఇష్టమైన బలులు. దేవా, విరిగి నలిగిన హృదయమును నీవు అలక్ష్యము చేయు. ఈ మంచి మాటలు మన హృదయాల్లో ఎప్పుడు కూడా భద్రపరచుకోవాలండి. మనం దేవాలయంలో ఉన్నా, మరొక చోట ఉన్నా, మరొక ప్రదేశానికి వెళ్ళినా, ఇంకో చోటకి వెళ్ళినా, ప్రార్థనా కూటాలకు వెళ్ళినా, బంధువులతో కలిసినా, ఎక్కడికి వెళ్ళినా కానీ ఈ మంచి మాటలు మనకు అత్యంత మరి ఆశీర్వాదాన్ని ఇస్తే మన జీవితాల్లో జ్ఞాపకం ఉంటే, నలిగినటువంటి హృదయమును నీవు అలక్ష్యము చేయవు, విరిగి నలిగినటువంటి మనస్సే నీకు ఇష్టమైనటువంటి బలి. ప్రియ దేవుని బిడ్డ, కాబట్టి క్రైస్తవ జీవితంలో ఈ విరిగి నలిగినటువంటి హృదయంతో కూడినటువంటి ప్రార్థన ఎంత గొప్ప అద్భుత కార్యములు, ఆశ్చర్య కార్యములను మన జీవితంలో జరిగిస్తూ ఉంటుందంటే ఎన్నో గొప్ప మరి అద్భుతాలను జరిగిస్తాయి. హిజ్కియా జీవితంలోనే కనుక మనం చూసినట్లయితే మరణము ఆయనకి మరి దేవుడు సమానులు పంపించాడు. నీవు ఇంకా కొన్ని దినాలలో మరణమైపోతున్నావు అని చెప్పి ప్రవక్త ద్వారా కబురు పంపించడం మనము చూస్తున్నాం. యెషయా ప్రవక్త వచ్చి ఆయనకి చెప్పడం మనం చూస్తున్నాం. అయితే ఒక హెచ్చరిక చేశాడు దేవుడు, నీ ఇంటిని చక్క పెట్టుకునుము అనేటువంటి ఒక మాట దేవుని దగ్గర నుంచి ఆయనకు ఒక హెచ్చరిక వచ్చింది. ఆ హెచ్చరిక వచ్చినప్పుడు ఏ విధముగా మరి దేవుని సన్నిధిలో హిజ్కియా ప్రార్థన చేశాడో మనం గమనించగలుగుతాం. యెహోవా, యథార్థ హృదయుడనై సత్యముతో నీ సన్నిధిని నేను ఎట్లు నడుచుకుంటునో, నీ దృష్టికి అనుకూలముగా సమస్తమును నేను ఎట్లు జరిగించుతునో కృపతో జ్ఞాపకము చేసుకోనమని హిజ్కియా కన్నీళ్లు విడుచుచు ప్రార్థింపగా. ప్రియ దేవుని బిడ్డలను గమనించాలి. హిజ్కియాకు దేవుడు ఒక హెచ్చరిక పంపించాడు. ఆల్మోస్ట్ ఇక డెత్ వారెంట్. అది డెత్ వారెంట్ పంపిస్తూ ఒక చిన్న రాజు పెట్టాడు, నీ ఇంటిని చక్క పెట్టుకునుము అనేటువంటి ఒక విషయాన్ని చెప్పాడు. ప్రియ దేవుని బిడ్డలారా, హిజ్కియా చేసిన ఈ ప్రార్థనకు దేవుడు ఇచ్చిన జవాబును కూడా మనం చూద్దాం. నీవు కన్నీళ్లు విడుచుట చూచి తిని నీ ప్రార్థన నేను అంగీకరించి ఉన్నాను, ఇంకా 17 సంవత్సరములో ఆయుష్యము నీకు ఇచ్చేదను, మరియు ఈ పట్టణమును నేను కాపాడుచు నిన్నును ఈ పట్టణమును అశ్షూరు చేతిలో పడకుండా విడిపించేదను. ప్రియ దేవుని బిడ్డలారా, ఈ విరిగి నలిగినటువంటి ప్రార్థన ప్రియమైన దేవుని పిల్లలారా మన ప్రాణములను కాపాడుతుంది, మన ఆయుష్ను పెంచుతూ ఉన్నది. శత్రువుల చేతిలో నుంచి మనలను, మన ఆస్తులను, మనకి ఇవ్వబడినటువంటి ప్రాపర్టీస్ అన్నిటిని కూడా కాపాడుతూ ఉంటుంది. కాబట్టి విరిగి నలిగిన ప్రార్థన, సుంకరి ప్రార్థన. పరిసయ్యుడు అనుకున్నాడు, సుంకరి పాపి అనుకున్నాడు. యేసుక్రీస్తు ప్రభువు సుంకరి అయినటువంటి లేవిని మరి తన యొక్క శిష్యుల్లో చేర్చుకున్నాడు.
అదేవిధంగా ఎరుకో పట్టణంలో సుంకరి అయినటువంటి మరి జక్కయ్యను దర్శించి జక్కయ్యకు రక్షించారు. ప్రియ దేవుని బిడ్డలారా, నేడు నీకు నాకు మనందరకు కూడా ఆయన దర్శన భాగ్యమును కలుగజేసి ప్రభువు మనందరికీ ఆయన రక్షణ ఇవ్వటానికి ఇష్టపడుతూ ఉన్నారు. మనం ప్రార్థన చేసినప్పుడు అనేకమైన అద్భుతములు మన జీవితాల్లో జరిగించడానికి దేవుడు ఇష్టపడుతున్నాడు. ఈ ప్రస్తుత పరిస్థితుల్లో దేవుని కాపుదల మనకు ఎంతో అవసరం. ప్రియ దేవుని బిడ్డలారా, మనం బయటికి వెళ్ళినా, మన పిల్లలు ఆఫీసులకు వెళుతున్నా, ఇంకొక వేరే పనులకు వెళుతున్నా వైరస్ ఎక్కడుంటుందో కూడా మనకు తెలియదు. ప్రియ దేవుని బిడ్డ, ఏ విధముగా వైరస్ మన శరీరంలో ప్రవేశిస్తుందో కూడా మనకు తెలియదు. కాబట్టి దయవుంచి మీరందరూ జాగ్రత్తగా విరిగి నలిగినటువంటి హృదయముతో హిజ్కియా చేసినటువంటి ప్రార్థన, అదే విధముగా మరి ఈ యొక్క సుంకరి చేసినటువంటి ప్రార్థన, అదే విధముగా మనము ఈ లోకా సువార్త ఈ 19వ అధ్యాయంలోనే మరి జక్కయ్య చేసినటువంటి ప్రార్థన, జక్కయ్యలో కలిగినటువంటి మార్పు మన జీవితంలో కూడా కలిగి ఉన్నట్లయితే ప్రభువు మనలను, మన కుటుంబాలను, ప్రభువు మనకిచ్చినటువంటి ఇవులన్నిటిని కూడా తన యొక్క దక్షిణ హస్తం కింద భద్రపరిచి అలనాడు అరణ్యంలో మరి ఇశ్రాయేలును ఐగుప్తు నుంచి మరలా వాగ్దాన భూమి వరకు ఏ విధముగా కాపుదల కాసి రాత్రి అగ్నిస్తంభము పగలు మేఘస్తంభంగా ఉండి కాపాడి మన్నాతో పోషించి ఉన్నాడో, నన్నును ఆ రీతిగానే ఈ యొక్క మరి వైరస్ మనలను వెంటాడుతున్నటువంటి ఈ సమయం అంతటిలో తిరిగి మనకు వ్యాక్సిన్ వచ్చేటువంటి కాలం అంతటి వరకు కూడా ప్రభు తన కృపలో భద్రపరిచి తన కాపుదలను మనకు సమృద్ధిగా దయచేయును గాక. ఆమేన్. ప్రార్థన చేసుకున్నామండి. ప్రేమామయుడైన దేవా, మీకు వందనములు స్తోత్రం చెల్లించుకుంటూ ఉన్నా. ఇదిగో తండ్రినైనా మరి ప్రియులు నా ప్రభా దేవానైనా మరి మీ సన్నిధిలో నా ప్రభానైనా ప్రార్థించుతూ ఉన్నారు అనేకులు. దేవా, ప్రపంచమంతా నా తండ్రి నీకు మొరపెడుచు ఉన్నది. దేవానాయన మరి విరిగి నలిగిన హృదయంతో నా ప్రభా మేము మొరపెడుచు ఉన్నాం తండ్రి. దేవా తండ్రి, ఈ వైరస్ నుంచి మమ్మలను ప్రభానైనా మా దేశమును నా ప్రభా ఈ ప్రపంచమును కాపాడమని ప్రార్థన చేయించు తండ్రి. కొత్త వ్యాక్సిన్ వచ్చేటకు కృప చూపించమని ప్రార్థన చేయించారు. సుంకరి ప్రార్థన నా ప్రభా మాలో ప్రతి ఒక్కరికి కూడా నేర్పించమని ప్రార్థన చేయించుకున్నాం తండ్రి. మీ స్తోత్రములు ప్రభు. శత్రువైన సాతాను చేతిలో నుంచి మమ్మల్ని నా ప్రభానైనా ఆ చేతిలో పడకుండా కాపాడమని ప్రార్థన చేయించున్నాం. అనారోగ్యం బిడ్డలతో అనారోగ్యంతో బాధపడుతున్న బిడ్డలను జ్ఞాపకం చేసుకున్నాం. సంతోషం గారి కుటుంబం కుమారుల కొరకు దేవానాయన మన పిల్లలందరి కొరకు ప్రార్థన చేయించున్నాం. మీ కాపుదల మీ దక్షిణ హస్తం నా ప్రభు వారికి తోడుగా ఉంచండి. ఆశీర్వాదముకు నా ప్రభు నాయన సంపూర్ణ స్వస్థతను దయచేయమని ప్రార్థన చేయొచ్చు. ఇంకా నా తండ్రి మరి కోవిడ్ పేషెంట్స్ నా ప్రభు ఎవరైనా ఉన్నట్లయితే నా తండ్రి అటు వారందరికీ నా ప్రభు దేవానైనా మీ యొక్క సహాయం దయచేయండి, స్వస్థతను అనుగ్రహించమని ప్రార్థన చేయొచ్చు. సంఘంలో ప్రతి ఒక్కరు నా ప్రభు సంపూర్ణ స్వస్థతను నా ప్రభు నాయన దేవా పొందుడు కృప చూపించండి. దేవా సంఘంలో ప్రతి కుటుంబాన్ని కూడా నా ప్రభు మీరు ఆశీర్వదించమని ప్రార్థన చేయొచ్చు. యేసు ఘనమైన నామంలో మీకు కిలువనేముగా ప్రతిమాలు వేడుకొంచున్నాము తండ్రి. ఆమేన్. తండ్రి, కుమార, పరిశుద్ధాత్మ త్రియేక దేవుని దీవెనలు మనకు తోడయండి. ప్రభు మనల్ని ఆశీర్వదించి ప్రస్తుత కాలమందు మనల్ని భయపెడుతున్నటువంటి కోవిడ్-19 వైరస్ను ఎదిరించుటకు కలిగినటువంటి యాంటీ వైరస్ వ్యాక్సిన్ని ప్రభు పంపించి మనలను, మన సంఘమును, మన దేశమును, ఈ ప్రపంచమును స్వస్థపరచునుగాక. ఆమేన్. ప్రియ దేవుని బిడ్డలారా, ఆశీర్వాదమ్మ గారికి జ్వరంతో ఉన్నది, వారి కొరకు ప్రార్థించండి. సంతోషమ్మ గారి కుమారుల కొరకు ప్రార్థన చేయండి. ఇంకా మీకు చేసినటువంటి అనారోగ్యంతో బాధపడుచున్న ప్రతి బిడ్డల కొరకు కూడా ప్రార్థించవలసిందిగా మనం చేయించిన కోవిడ్ సిమ్టమ్స్లో ఏవి మీకు కనిపించినా కానీ వెంటనే కోవిడ్ టెస్ట్ కూడా చేయించుకోవాలని మీ అందరికీ ప్రభు పేరట మనం చేయించు ఉన్నాం. అందరికీ వందనాలు.